내 이름은 타미 내 이름은 타미 꼴을 베다 손가락을 베고도 철산을 넘어가는 구름처럼 아직 꿈 접는 법을 배우지 못한 나는 열리곱 타미 내 이름은 타미 신들의 거처에 달처럼 떠있다 수줍은 반딧뿌리처럼 다락론 근처로 내려와 색시가 된 나는 스물셋 타미 다섯 아이를 봄밭에서 가을밭으로 소풍은 유채코처럼 거느린 나는 서른아홉 타미 내 이름은 타미 태양을 견디던 주름이 설산에 비친 노을처럼 번지다 히말라야의 영혼이 될 나는 예순살 타미 수줍밭제 마와띠에서 금전화처럼 많이 피는 이름 내 이름은 타미